real life mizoram thir tu te chibai vek ule kum sang ni sum ni pani kum thar chibai kan buk chewa he kum hi intan mal som na kum lo ni ngai turin du sakna kan hlan chewani real life mizoram te chuanin kan video masaber turin tun laia mizoram ina kan buai pui le achanchin shiat kan chak em em omte akom turin sam lukhai khuwa kan pana amairo chu aizol lama kan in bia ka rim lo na em em a om lo lain heti lai sam lukhai alam kan pan lain ama rim lo na alo om awangin tun chu ma hian ama tak kan ron kom theidon lawa amairo chu samlukhai khuwa presbyterian kaushan upa le secretary ni laibok te a omte chanchin chungcha nga te komna hun kanron nei theya chung komna te chu tun hutuma hian kan thlir haudon ani a tin kan video tuna kanron ti chhua tur te hi omte a ti mual phauna tur ani lova omte hi eng ang cha in nge a kaushana te ani na din hmun shiat kan du wang te le zoram mi puina kanin hnya lui lui na chin te chutiang te shefia tura heti lai hmun samlu khai khuwa hi pan kan ni ti min lo shiat sak turin kan han ngen bok chewani ole tun chu ma hian upa pc lal muan puya presbyterian kaushan upa omte chungchaanga kan komna kan thlir ho donani ole tunchuma hian hei kabula hian upa pc lalmuan puya samlukhai presbyterian kaushan secretary nilai me ka oma ti chuan tunlaiin omte chanchin alar mm a heti lai samlukhai a hianin a thenin presbyterian kaushan a chhuah san a thenin a chhuah san lo ti te an tam mm a chung chung changa te an khotlanga ani hi samlukhai vcp na chellai me ka ni boka an khotlanga covid 19 chung changa te le he samlukhai a hianin in engzan nge an ni ti te khatyang te kha kanin zo chhaudon ani ole ama saberin puman puin kom na hun chatak min pe ka wangin kan loma ei veina a hun chep takara kan han tinok no kani a samlukhai khwa hi in engzat nge in ni a tin samlukhaya hianin kaushan sang sang kan tiang hi engzat nge om ti te khamin shil thaim ole lo mo me ei nia kan khuwa hian kaushan kan sei ma sathuk thuk gila a kaushan sang sang hi kan om kim ve viu me a e chungba wa chuan kaushan a han kan han ti ni chia lo pol chuak kan ti ang chi te le thiang zau mai chan thleng in kan oma tuna ko san sang sang presbyterian upc isua krista ko san salvation army seventh day adventist te hi kan om thi thia amara chu tam tak ro chu kan ni thlom lem lova presbyterian ko san hi a ko san lian ber le member nga ber chu kan dia e china kan suita kan khan chu tiang chuan thiang zau mai cham te le pol neu neu sabat thleng khan kan om ve a chu chu kan din mun mek chu dia tin e chung kwa hi a chung kwa zong in chung ko zani som kwa pali bor vel kan oma amara chu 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 up to date lutuk to lo mai thaya a inang tak thi chuan in lua lai kan ti chung kwai na lua bi khi chu in jani som sari borwel chu kan di karinga chutiang borwel chu kan di me ka kan nga ya ang kha mishing hi sang khat zaru chuang ret kan niang chutiang vel chu kan ni me kan ni si khatin kan lakala vc hi panga member panga kan ni me kan ni zoram mi pui zoram mun sang sang te covid 19 chi in min ti buai na sa mma ya he kaushan in khom a thailo na khuwa te po ala tam mma enge tun lai hi covid 19 chung changa te hian in khodin mun kaushan in khom te in nei thaiem ti lai vela kha a report thaiem oh dia covid thien min ti buai ve khop ma ya e nikum sang hi som ni pakhat November thabor vel khan shikai kan nei tam lai vel ania chu chuan
สกายขสมลีปลิบอร์เวลที่เขากันหันในชาวเวอะชื่อชื่อนเอกชนเล็กขดล่างอ่ะพอหัดสัตว์นั้นมินเสียมอังเริงอ่ะดินสกุลการสกายสูบียงขันอินคอมที่เขากันหันชูละสกุลนกปังที่พอสกุลการที่กันหันติดต่อปะชื่อเสียงชื่อนหุ่นเองก็มาเช่นข้ากันกะละคริสต์มาสพอขันอินคอมเลรวยเทรคกันละติละวะอมารอดูคริสต์มาสนุ่นละมาขัดชวนกันเสียมตัดดวงกับขดลางค่ะสิเวทีพวกกันในแต่ละวะชื่อวังชวนกุมทารไอรอขัดชวนกูฉันอินคอมแต่ข้ากันหันในชาวะกูฉันสังเตอินคอมเตอันในชาวะรวยรอดูกันละเทตัดช่วงละวะแต่ชวนกุมทารนัวฮิอันกูฉันอินคอมสังแต่พวกค่ะกันกลับปุยเมฆะอมารถสุให้นิจันละมาเตสุรการเอสโอปิทาร์เตรันชัวเลตากวางินตุกินะตักสวอร์สคอมมิตี้เตกันหันเกาเลอะชุดชวนตุนักันกัลดานเมกเอาชนินโคมเตปโอติดังลำเลอินสุรการเอสโอปิอังินจันลำอินโคมเตกันหันชุนเลริโดนะอมารถชุดชวนลำปังอินโคมเมรอชุสุรการินมินพัลสักังินกลปุยชนจอมรอดชุกันละตัวมาจะสุดนะกันดินหุ่นเมฆชุนดีอ่ะตุนดินหุ่นอาชวนขัดชูงาชิมพิชวนสิเวฮิตกันในรีละวะกันฟิลิมเรียชวนกันไงอารมณ์อมคบไหมนี่ให้ตุนลายินเจ้ารำมีปุยนอินขัดหลังวาลอมเตฮิกันบวยปุยเอ็มมาอ่ะอาเจดันเตอมดันเตและจะมีเชจียงตูรินให้กันรุนปันเจนี่อ่ะที่จวนินอมเตเฮานินเพรสบิเตเรียนโคชันอัจฉริยันเตอาเชนินอัจฉริยเหล่าเตอันเตอติลายเฮียนอินเฮียนาตัมเอ็มมาเฮติลายวีซีพีอินิไม่บักโคชันเซกเรตารีนิลายินิบุกอมเตเฮานินเพรสบิเตเรียนโคชันฮีอัลอจฉริยเรงเอ็มอติลายคาวินชิเลเทียมโอ้เดี๋ยวให้อมเตะฮีอันซุ่มกว่าริมฮีเพรสบิเตเรียนโคชันอันเดียตินกันโคชันเพรสบิเตเรียนโคชันอาพ่อเฮียนรองบอลตุปวยหมวกตักไม่ซุ่มกว่าอันเดียนี่อันดูเตะอาป่าเตะโปรองบอลนะปวยหมวกตักเราในตัวทีมเตะอันเดียในช่วงเตียงเทียนปะเทียนสวยนะหันจังชาวะเองมาจูลอันในชาวหุ่นเองมาจินกระเตียงอ่ะรองบอลนะสังในยานกัลดูขันกุมสังนี่สมนี่กุมขานินโคชนามิงทายเชียดอุดทูอารมณ์เทนะจุดสุโคชันคอมมิตี้ได้ปนงันตะกินันไงตัวอ่ะกุมสังนิสมนิสิบเอ็มบาร์นิสเซอรีกองชันคอมมิตี้ชวนกองชันสวัสดิ์กองชันคอมมิตี้กองชันสวัสดิ์นั่นดูถูอารมณ์เท่นะชุดชูกองชันคอมมิตี้ชวนนินงุ่นตะกินอะไรตัวอดูถูเตเลเงี้ยบาดินมุนเตะไงตัวซุงินอดีหลังคานเกาสันสวสันคาเริ่มติสักอันนี้อ่ะจะช่วยมินิตาโปเฮเจียงตะกินเสียงอันนี้อ่ะก้าข้าเกาสันตุนไอส่วนเกาสันห่วงช่วงส่วนอมต่อหรือเปล่าเกาสันเมมบาร์อันนี้ต่อหรือเปล่าเฮอมาโรจูอันนี้ฮิปเทียนทูช่วงกว่าปเทียนทูบ่อยปุยแหละตุยปุยเอ็มเอ็มไปอันนี้อ่ะสุดท้ายชวนเฮียนูเตอป้าเตอรอให้ชุกเขาฉันชวนฉันนั่นเล่นในเลี้ยมเลยวะมิงทายเชียดอันเล่นในเลี้ยมเลยวะอามะเฮียเขาฉันชวนฉันชวนนี้อ่ะดินตัวนายเฮียนเอาเชียดที่เฮียนนิคุมสังนิสมนิปขัดนิสัมบัติสาขาเขาฉันชวนฉันนั่นดูทุรนเทนเวเลยอ่ะชุปชุเขาฉันคอมมิตีนอันดูองเฮียนเริ่มตีนกันเราปมสักต่อบกอันนี้โอ้โคชนา
ทันชัวค่ะอรุณดีลตาก็ฉันก็มีที่ชวนินอันดวงตะคันินเราปมสักตาคติลายะก็ฉันอัชวะชนะคันเองทูเบรเงอรุณสวยอัติเลตุนาเฮานินก็ฉันดังอลูกหันตีโมจุมีก็ฉันจู่อโซเมหันตีโทมโมคัดยังอังเตค่ะอมิมโอ้ก็ฉันอัชวะชนตักอัคะเฮอาเซียอรเลขรันเทลูกค่ะก็เราก็ไม่หรอกว่าอดีตเดลตักชวนกันนิมสุไทยเลี้ยงเราง่ายละอามารจูรันชวนลำเดือดล้างปุยอาฮิชวนตุนหายาก็รันชวนสันเดือดดังกันในบกเน็ตช่วงที่นัดล้างปุยอาอันดอนเสียที่นัดชวนปัทยานก็นั่นแหละปัทยานีน่าจูละที่อาวังอ่ะก็ฉันนัดจังก์ชวนก็ขัดยังอ่ะอมตุระที่นักอันดอนชวนลำเดือดอันนี้ชื่อผมเตะพอหินทวินกษัยกันยิงกุมหิจบจิลเดวะวางินเลขาหันหมูเตขาฮารามารถจูกันสวยตากันขันกูชนมินิทบัวรถเจียงตะกินอินเซียกเตขากันสวยเลดัวที่จวนนังมาไงดานะกูชนชัวสันง่ายขบปะเทียนรุงบอลเตอโมกูชนฮวงเปลุตุกเลกูชนเบลง่ายเราขบปะเทียนรุงบอลมีเตอันหันกัลเฮติลายาเฮียนินเองเงนังมันไงดันอินเดียคติลายาค่ะจียงเดวินมินฮันสวยสักเละละโอ้เดียรินดันเล่ปมดันฮิเอ็นอังเล่มโหลมะเกนี่ยิ่งจินะกันสวยตาของขันเพรสบิเตเรียนรองบอลตูโคชันอุปะเฮียนเตะมิ่งกันฮันนิเวอเกนี่โคชันอินซิร์ตินเล่นไก่สวยนะไล่นะจังชวนก็ฟันชัวสันซงอ่างะปะเทียนถูอากาศต่อให้ชวนินก็ฟันโอและก็ฟันไงด่านะจังให้ชวนกันกัลสวลเดวอันยังที่ให้กันไงด่านนี่บุรุษเมียมีมันไงด่านโปอันยังมีมันไงด่านที่เมียขมีกี่มันนี่ก็ฟันอินซิร์ตีร์นักพิยาลำทิลคาราวกันกัลปุยให้ชวนกันก็ฉันห่วงชูงจังอังอาชวนหิมละวะเฮียนกันินไงสักเดียวตั้งปุยะชื่อพระสิบเตรียนก็ฉันเตะกันกัลดานตั้งปุยหินีอะอาคากันใส่เทียนดานเดียวชูนี่ไม่เตะเสดูจวนดูนาเฮียนินพระสิบเตรียนก็ฉันอัชวะสันตาที่ขันพระสิบเตรียนเจ้าปู่นี่ละวินก็ฉันดังเตะปุยกันนี่กันริงะทุรินเนี่ยไบเบิลรินชันอินซิร์ตีร์เนี่ยกันเนี่ยเฮตยังอังกัลเดวามีอังกัลฮิจวานินอากูชันทีร์นาจังฮิจวานกัลสวลเดวะไงเนจินเฮกันเนียติจวานอมเตเฮียนินตุนดินมุนาเฮียนินกูชันดังฮันเบลอังจีฮีเฮตยังเฮอันเนยินอินชาเอ็มเฮติลายาเฮียนินสอยดูเตอินเนยมโอ้กูชันกันตีเฮียนินอัตลังปุยจวานเฮมีเงี้ยปอลเงี้ยซาก็ฉันมิ่งมูมันตักเนี่ยเฮตียงอมให้ก็ฉันนักหันที่เดียวแต่ให้ช่วยเนี่ยช่วงวันที่EKKUPC Salvation Army Seven Day Adventist Presbyterian ที่อังจีฮู้อาให้ช่วยเดลฮีในเลมดาวินกัสยาอามารถูตุนุเฮนอามาสวยดานาให้ช่วยสบัดที่อาเบลเดียวดีส่วนกันเสียข้าข้าสบัดอาเฮียนอมตัวรักกันง่ายเดี๋ยววะส่วนกันเสียหูสังสังก์ส่วนอมเลี้ยงเลยวะข้ากันกูฉันต้องส่วนสนุส่วนไอ้งานเดี๋ยวเบิร์ตส่วนนิ่งกันเสียเฮลายากันทุสอยากข้างกันเลดเลี้ยงติข้านินอมเตติข้านกูฉันกูฉันอาจังชวนดูนั่นเลยข้าข้าอันรุนเทลูตาที่จังกูฉันกูมีตีนินเล่าไงตัวมินิทบัวอินเซียตาเฮตยังอังบานนะอันรนเทลูกูชันชัวสันดูนะอันรนเนียฮีกูชันะปวนซาชินันีเอ็มติลายะคะเอคติลายะคะมินชิเลเทียงเอ็มโอ้เดี๋ยวตุนมาเดวขจวนตุนมาเดวติละหุ่นเองก็มาเช่นขจวนเฮตยังกูชันะมิงถ่ายเชียตากูชันรนชัวสันอังจีอันนมฮิจวนกันสิ่งเรตตารีที่การหันปวนจ้างจุนในทรีนะ
ชุดชูไอตุนตัวฮิชวนตุนนายฮิชวนเกนี่หันนี่เวชเขาฮิชวนนั่นละเรียละว่าชีนมินติบวยชาวบกเนนเอ๋ก็ฉันนินข้อมโพฮิมูมักแต่ก็หันกันเละก็ฉันเสร็จเลสังทิลหันติโพฮิเอ๋กันดวงปนกันติเลยเทละวะชูงว่างไอรอชวนไอตุนตัวฮิชวนก็ฉันทุนนุนนัดโตกเตเละก็ฉันหันชัวฉันเตโพฮิมูมักตะเห็นกันปวงเลยเทตัดเชี่ยละวะชุดชูอามาเด็กชวนปวดชินแต่ชวนดีเท่าเอตุนัวตักให้ชวนินเอขาดยังซีขะกองชนคอมมิตี้จูเลตีเละเริ่มจ้างตีด่านอังอินเนี่ยเตียงเห็นกันกลับปุ้ยนกนกเหล่าเที่ยววะซึ่งตุนหน้าพ่อเฮียนเอมีกองชนชัวร์สันตุนไหนมีเฮาฮิจูมูมาแต่ก็หันปวดจูกันเล่นในเชี่ยเราไม่เที่ยอ๋ออันนี้แต่จู่อาทิตย์วันนี้อุ้มเตะจันจินบุกขึ้นกันสวยเลยไทยแล้วว่าเอติขันให้ตุนนายอาเจดันเตะอาขัดยังอังจีเตะเลยตุนมาอาเจดันเตะเฮติไล่สำลูกขายง่ายแค่นิ่งก็ใช้อินพุ่มกันที่อังจีค่ะอาขัดยังอังจีอันนี้เตะค่ะเฮติอามินาจงินักการเชียร์เทียมไทยแล้วที่ที่อัติเวนัสเอ็มเอ็มันนี่เฮติยังอาเฮียนินวีซีพีอินีน่าอังินขดล่างเฮียนินเอ็งเตียงินเงี้ยอามาฮีอินเลวหมู่ดานกันติดโดนมีเอ็งเตียงินเงี้ยอินเลวไงขดล่างอินน่าหันบวยปุยเดียวอังจีขัดยังอังจีเด็กขาอินเลวในเวชีเนมในลุตุกเลมล่ะวะอามารสุนยาอันนี้เหตุการณ์ลำปังจีอาคัลเอออันนี้ที่อาวังเฮียนเอออาตุยปุยตัวเองก็มาจัดนั่นออกมาเต็นตุยปุยลุตุกเลี้ยมเราพ่อเฮียเองก็มาจัดแต่พ่อเฮียก็อมเวบก็เออถ้าเราหน้าท้องมีนั่นที่เบี้ยวขั้วส่วนอันนี้สวยเซลวิวเลยที่พ่อขันนี่เราต้องจีนอมเวท้าบก็อาจังตัวเล่อวัชเฟียตัวเออนี่เวลูกเพื่อส่วนเฟียเทียมแต่พ่อฮาร์ทินอังเริงวิวบก็จุดที่รัวเลยรอส่วนขดล่างอันที่บัวนั่นแหละคดลางตานหารสัตว์นั่นเสียมังจงเอรอส่วนอันอมเลมเราส่วนกันเสียอ่ะเออสติรัวส่วนเดียเอออันกัลดานจงจงแต่ฮีเอมีปุยเฮียนอดิกเบเรกันริงเบเรเอตีอังจงเอรอส่วนนินเอกันสปอร์ตฮุบเลมส่วนกันเสลมแล้ววะจู่ๆเอตัวน้าพ่อเฮียนให้เนี่ยกันเสียมจงจางอ่ะเตะเออินคอมนะจงจางก็บอกรัวกันได้แต่ปกันเราเสียอ่ะคดลางแต่ปนอามาเราช่วยไล่กันตัวช่วงอ่ะริมริมให้ช่วยนะบอกรัวขี้ได้อังเริงเดียวอ่ะอาตัวแต่มาให้หันสวยจีเละก็เตียงก็หันตีตีจีเอ๊ะไม่เอ็มขับกันอมเหลี่ยมช่วงแล้ววะเออจะช่วยอันดีให้เจ็ดสังสังเละถ้าเราช่วยนะเจ็ดสังสังอ่ะกัลทีนอันนี้นะเฮียนอ่ะขอตัวมีแต่ให้ช่วยขัดตาเห็นมินไงตีเดียวนี่ไม่อินกันใช่เดี๋ยววะตินจะตีรัวเลยรอชวนอามาชิมให้ช่วยปัทเทียนนี่นะอากูนะเนียชี้ตเละปัทเทียนนี่นะติดตัวติดตัวรติจินเนียชี้ตาให้ชวนห่วยแต่ก็กลับพบจีรอชวนอินกันเสียอ่ะจะตีจงไงรอชวนฝากคนเพียนะอามารอชูอธิลตีจงจงให้ชวยอดีกังเงดิกละวังเตะรอขั้วกันสวยเทนี่เล่มละวะกันเสียดปุยละวะถ้าเราสันปุยตัวกันดีเมียวเราฟังคันจงชูขดล่างมีปุยมีเมียวริมริมให้ชวนินเอ๋เตียงบ่าวรัวกันเหลาอมเตปอฮีเลยละมาชวนกันเอหุกสักลุตุกเหลาอังเริงคบเลยที่ค่ะกันสวยเทตกเนี่ยอะไรเฮ้เรียลไลฟ์เต้นกันขดล่างเอ๋มันร้อนตัวกินไอ้ตุนเบี้ยก็จะรำก่อนหิ้วขบะสำหรับใครทางวาลอมเตะสุขจางอ่ะเตะอินทุเรียนดูอังเตะกรมนหุ่นทักไว้เป็นรุ่นเสียมสักก็แค่นี้ป้องกันหลอกครบเบี้ยกินสติรัวเลยรอชวนมีมันไงด่านเตะกันสวยเราเที่ยวว่ากูฉันโอเตะขดล่างโอเตะรอกันสวยสงสงขานในเวกเลี้ยมเราอ่ะมีไงสักตาอุละสติรัวเลยรอชวนอดีตเดียกันเสียจินค่ะกันเสียเราเที่ยววะทางค่ะเออจะรำบิปุยเตปนเออมินเราเสียสักกันด้วยดินสุดที่รัวเลยรอจวนไอตุนบ่รัวค่ะปุ๊กันเสียตาของคันแกนี่ปะเทียนละมัดจังอ่ะที่ต้องเวลเลมเราเออเสียที่เราต้องเวลเลมเราตานจวนทุดิกเราวันนี้ทุดิกันนี้ดีอ่ะหันเสียเท
ียมหระจู่ฟังจวนเทียนเฮียนอันนี้นั่นแหละอดีตเด็กเลวที่ขัดจีงตะกินกันสวยเทียนเลวง่ายละอาจจะมีปุ๋ยเตะง่ายด่านด้านนิตาสิลังินจุดที่รัวเลยรอจวนกอลฟันโออัตรังอังเตะเละปะเทียนถูกันอินสิร์ตีนนั่นแหละปะเทียนถูกันอินสิร์นะและกันสิร์ดันนะเรียงเรียงอาเฮียนปะเทียนมั่งไงนะตักเนียนทุสิลตูเตปนกันสิละปะเทียนถูตั้งเอาปุ๋ยตูเตปนปะเทียนดูด่านง่ายจางจุงและปะเทียนอินเองตินเงียงไงยังติง่ายจางจุงเริงอ่ะถูกันสิละจะเทียงหุ่นกันมันเทียมแต่พอจะปุ่ยปอินกันเสียอ่ะมีตานะอรสนะเสียมจงและมีทินเหล่านะอินไฮแลนด์สักจงอ่ะที่ตีเหล่าฟังฟังกันตุ่มแต่พอขาดชายกันเสียอ่ะส่วนที่จะกันเสียเตลด้วยส่วนหุ่นทุตักไหมอินรอนฟังฮิอารมณ์มุมกันเตียอินกันเสียนะตัวระเรียลไลฟ์เตะดูสักมาสร้างเบอร์กันลานะเชื่อเอาเลยอารมณ์มันเพลย์ไหมที่คันอุปาปีซีลันหวานปุยเนี่ยนะจังอินขดลางจุงจางเตอมเตจุงจางเตการยินโจตันี้อ่ะเฮติไลมุนาเฮียนมีมัลไงดันเตการรนโซยาอสวยตากันคานินการจงกรรมเตการทิลโซยาเตคลีร์ตูเตตานาเชียดนัวมเราเลจงกรรมมวยเราเดียวเราอมันิปุยอินมิเชียเทียมนะการเงินเจ้าดินอติลามากันสวยตากันคานปุ่มหวานปุยฮีเพรสเบเตเรียนกอชันอุปาไม่นิลวินเฮสัมลูกไข่ขดลางอ่ะปุยป้าเบลวีซีพีนาเจลเมตุอันนี้บอกว่าอารมณ์บอลนะฮีอารมณ์ปุยนกันช่วงตักเจ็ดเจ็ดอ่ะเกนีเรียลไลฟ์เตปุยนกอชันเล็กขดลางอ่ะอารมณ์บอลนะปัทยานินมัลส่งเจลตุ่นเจนดูสักนะสร้างเบลกันลานะเจโอเลติคันอมเตียจุงจางอุปาปีซีเล่นหมอนปุยเนี่ยนะจังอินกันเช็ดเฮต้าเกาชันจุงจ้างอ่ะเตะเลอเจียดดันจุงจ้างอ่ะเตะขัดยังอ่ะจวนอดีเกดิกลวิติเกนินกันรนสวยเทลวะมีปุยเตถีรดานะอินหัตตาเนี่ยเองป้อนิเซอมเตะปุอักเลเซลตุระดูสักนะกันลานะกันเทียงอังอินอัตานปุจงใจปุยละที่ข้ากันสวยดูบอกว่าซีเอ็มหมู่ดันจุงจ้างอ่ะเตะอินภูมิจุงจ้างอ่ะเลอเจียดดันช่างช่างอ่ะเกนีปุอินจียงโจก้าอามาโกมามีปุ่ยเต้นกันเชียดเทียมเราเล็กให้มันยังไงปุ่ยน่ะกันเชียดเทียมเราจุงจ้างอ่ะกลุ่มกันดูเอ็มอ่ะอามาโรจูอามาละมาอ่ะกลุ่มเริ่มเรานะเราอมโตเสียวางินกันติลุยไทยตะบีกแล้ววันนี้อ่ะเองป้อนนี่เซ่ปะเทียนินหุ่นเริ่มจ้างมินเปเลตูระง่ายละจุดยังอ่ะจวนินตูน่ะโจกันจากจงจงกันเชียดเทียมเรามีปุ่ยน่ะมักกันติจุงจ้างเตปโอฮีโจน่ะหุ่นกันในเลตูระง่ายละที่จวนอมเตจุงจ้างฮีreal life youtube channel kan chan tira khanin kan kom to a in phum chung chang te pathianin a shwai dan sang sang te kan kom to a thlir let du tan chuanin thlir let tur kan channel a hian om reng ani ti kha amin lo shiat sakula za kan soita kan khanin i om te hi kom kan du em em a rem to lawanga ti hnuwa po e an ina hial kan wakal chila ani po in lulul min lo ti a in po takin kanin kom thai amaro chu ke ni po lulul chwa tak takin kan wakala maro chu pathian in rim malati lawani ange kan kom thairi lawa ti chuan he samlu khai khwa hian kom tur chi sang sang an lo tam khop maya tun chu ma hian kan ti seng lawa he tiang kan kom theina turata na min lo bwai puya a hun lu tak senga kan kal na pe anga min kal kwal pui tu pudu puya le a chhung te chunga lom thu kan soi tak me mewa pudu puya hi kan sha theidan tu chuanin dp two wheeler workshop sialsu ka nei tu khania nikum sanghni somhni le pakhat christmas bora khanin free servicing tenain midang te ta na luan chhua na hunte an lo neya a khami a two wheeler workshop nei tu pa khani ti kan han soilang le dua a chunga hian lom thu kan soi tak me mewa tin atlai cho ate amin lo buat sai saka an chung ko chunga hian lom thu real life te chuang kan soi tak me เมื่อวันนี้คิดตัวจงๆเตะเฮกุมทาร์สังหิสมหิปนิฮิอินตันกุมชาเลปัทยานมัลสมนันสตักาอินดอนกุมเลวนิเชวตูรินเรียลไลฟ์เตจวนดูสักนะกันหลานเจวันนี้